น้ำมาส่งแล้ว ซื้อน้ำมาให้ทีมงานสร้างพี่น้อง เอามา ผู้ใดเอาอันใด อันซ่าเย็นนะผู้หนึ่งเนาะ พ่อเฒ่าเซิน เออ เออ ขอบใจเด้อ เอฟซี เรื่องนั้นเรื่องใน ชาไทย เออ นั่นแหละ ผู้ละจอก ผู้ละจอก มาพี่ เขาสั่งชาไทย พี่ก็ว่าชากาแฟ บ่นะ นะ เขาก็สั่งชาไทยคือกันเนาะ โอ้ย นี่เขาเป็นพยานเลย เด้เด้ ไอ้เติง คือจังหวะชาไทยผู้เดียวกัน คือจังหวะ เด้ยังผู้หนึ่งเด้ลำเรา อยากกะโหลกกันอยู่ที่หรอ พะโล้เราบ่ โอ้ย เปื้อนเตียงเขาเจ้า โอ้ย นี่หนังนี่หนัง ไปให้พัฒนภานะ ตัดไปก่อน สิแล้วแล้วพี่น้อง ยังเหลือแต่เททางหน้าหน่อยหนึ่งตื่ม แล้วก็เขาเจ้าสิคัดหน้ามันเนาะ 3-4 ปีหน้าเนี่ย เนี่ยพ่อเฒ่าน้ำ เมื่อแฟนมัดเกี่ยวหันก็ข้าวเด้อ เพิ่นเฮ็ดกอผ้าแล้วนี่เพิ่น เออ นี่มันก็สิงามอยู่ บัดแต่งบัดคัด ผมจะพาไปยินเด้อ ผมไปแต่งนั่นแหละ ใส่น้ำหลาย ก็น้ำหลายนะผม ใส่น้ำหลายเด้อ เอาซ้ำนี่ ใส่หลายน้ำครึ่งกะละมังพอ บ่ไหวเลย เอาน้ำจักครึ่งกะละมังเนาะ ย่างเขาไปเทอยู่นะ อยู่กลางผมบัดนี้ น้ำสิไหลไปทางใด เป็นหยังเลยเนี่ย เย็นย้อนเลย บอยเป่งน้ำใส่คลองไว้พี่น้อง ใกล้แล้วล่ะ ใกล้สิเต็มแล้วล่ะ บอยสิเป่งให้มันขึ้นมาฮอดพี้เนาะ ฮอดหน้าดินพี้ละ เป่งปลาไว้ เป่งปลาไว้นี่ล่ะ มื้อแลงจะสิมาปิดเนาะ มื้อแลงก็น่าสิท่วมมาจาก ตูบบอย อยากมาเบิ่งทีมสร้างอำลาก่อน ห้องน้ำเบิดแล้วบ่ ห้องน้ำแล้วแล้วบ่ ใหญ่บ่อยู่พี่น้อง เอาแวะเบิ่งทีมสร้างนี่ก่อน เฮือนอำลา เฮ็ดเฮือนอำลา กับบอยก็ดีใจนำพี่น้อง ส่ำเฮ็ดเฮือนเจ้าของพุ้นล่ะ เพิ่นสิได้เฮือนได้บ้าน เจ้ากอดแล้วนะ เขาเจ้าคือใส่ท่อต่ำแท้วะ แต่เก่าเขาเจาะท่อ เขาเจาะอยู่เทิงเนาะพี่น้อง อันนี้คือเจาะต่ำแท้ ต้องถามช่าง ปกติเขาสิเจาะอยู่นี่ เสาเพิ่นก็เทอันโม่ เทอันปูนไว้แล้ว เตรียมตั้งนะ เคิงไว้เรียบร้อยนะ ก่อแอวข้างหน้าเรียบร้อยแล้วพี่น้อง แล้วแล้วมามื้อนี้ โอ้ ไวดี สิแล้วแล้วเนาะ สบายดีช่าง โดย สบายดี ไวเนาะ สงสัยเร่งนำค่าน้ำมันแล้วนี่ ย่านหลุบ โอ้ แน่นอนเลย หินก็ขึ้นแล้ว ข้อยซื้อมื้อเช้านี่ เขาเจ้าว่ายังขึ้น ยังขึ้นกับกะยามัน ขอแต่หินยังขึ้นเขาเจ้าว่า โอ้ ตายห่าแล้ว นี่ขึ้นราคาเขาเจ้าว่า อ๋อ อุกเลยบ่ ส่ำนี้ก็พอแฮงเนาะ ตายเลย ขอสร้างข้อยบ่ขอ ยังขอแต่อันนั้นพี่น้อง อย่าขึ้นราคา ตายโลด นี่ข่อยย่านมันขึ้นเบิดอยู่ ใครแต่ข่อยได้เมียแหละ คันบ่ทันได้เมียนี่ โอ้ย ยากอีกแล้ว หาเงิน เหลือแต่ก่อพาซาวเนาะ เทคานตัวนี้ ก่อพาซาวแล้ว แล้วเหลือแต่เทคานตัวนี้ แล้วก็แล้วเนาะ แล้วก็ยกโครงแม่นบ่ อ๋อ หินข่อยสั่งมื้อเช้านี่ 2,500 เลย รถหนึ่ง รถหกล้อ จุกเลย ขึ้น 2,500 เลย บาดนี้ ขึ้นเบิดซุแนวพี่น้อง เนาะ ทรายก็ขึ้นทุกอย่างเลย แม่พญาอัน เพิ่นมาเฮ็ดกับข้าวให้กินบ่มื้อนี้ อ๋อ แม่เฒ่าข่อยบ่อยู่พี่น้อง บ้านอำมาลา บ้านแม่ใหญ่อำมาลา กว่าจะแล้วนี่หนักเติบ ของทุกอย่างแพง ปูนก็ขึ้น โอ้ ไผเฮ็ดเฮือนยุคนี้นะ สุดๆ เนาะ ขึ้นหลายอีก ใครแต่เฮือนในบ้านเฮาแล้วนะ พอดีมาเจอเทพื้นพอดีราคาแพง พุ้น ทางพุ้นกับพ่อเฒ่าซีเด้อพี่น้อง สาบอยู่ เฮ็ดพร้อมกันอีหลี เฮือนก็มีแต่ผู้เฮ็ดเฮือนพร้อมกัน ส่ำว่านัดกันเฮ็ดพุ้นละ เอ็ด อากาศก็ร้อนบัดนี้ โอ้ย กว่าสิแล้วเนาะ หยังคือกันพี่น้อง เฮือนแม่ใหญ่อำมาลา เพื่อเป็นสิแล้ว เทคานไว้ เพื่อยกโครง เพื่อมุงหลังคาแล้วก็ยังเฮ็ดห้องน้ำต่ออีกเด้อพี่น้อง คือสิยังเฮิงอยู่ น่าสิสงกรานต์พุ้นแหละ จั่งสิแล้ว คิดว่า ระวังเด้อช้าง ระวังมันดีดเข้าหำนะ นั่น ไปจัดเข้าหำนะเว้ยโลด ผลิตเข้ากะโตหำนะ เสร็จเมียปะโลด ข่อยบอกอีหลี ได้ลูกกับเมียปะ เออ ลูกแล้วก็เขาก็ปะคือเขาบ่เอาเพิ่นบัดนี้ นี่แหละพี่น้อง กว่าสิแล้วเนาะ บ่ได้เห็นหน้าช่างปุ๊คนหล่อดอก เพราะว่าแดด ช่างปุ๊ในทีมนี่นะ ช่างปุ๊ยังโสดพี่น้อง เอา ผู้ใดสนใจก็ติดต่อมา เด้อ ดีเด้อ ดีแดดมันฮ้อน เพิ่นกอยปูนกันพี่น้อง สิเทคานบัดนี้ เทคานแล้ว แล้วก็ยกโครงมื้อหน้า ห้องน้ำนี่ถ้าเฮ็ดบัดแล้วบ่ ยกโครงแล้วบ่ หาเสา อ๋อ ยังสั่งเสา สั่งเสาอยู่พี่น้อง ห้องน้ำนี่ปูกะโหลให้เรียบร้อยแม่นบ่ ช่างเฒ่า เฮ็ดให้แล้วเรียบร้อยแม่นบ่ ปูกะโหลพร้อมบ่ ห้องน้ำ ห้องน้ำนอกนี่ปูอยู่ เอา บ่ได้ปูบ่ บ่ได้ปู อ๋อ แต่ว่าสาบซื่อ ๆ ตั้งหัวชักโครก ตั้งหัวชักโครก เข้าได้ เข้าได้ เออ อัน ขออยากถาม อัน ตัวซุมเจ้าเจาะเป็นฮูสองปล่องน้อยๆ น่ะ คือเจาะต่ำแท้ มันจั่งไหลใส่กัน แม่นบ่ ข้อยเห็นเขาเฮ็ดคือเจาะมาสูงๆ แล้วเขา ห้องนี้นะ มันมีแต่อัน อุจจาระ ห้องนี้นะ มันมีแต่น้ำมันดิ เวลาน้ำมันล้นมันก็มาใส่ตัวนี้สินะ มันแล้วมันก็ปนกันคือเก่านั่นล่ะ แม่นบ่ แบบมันเต็มห้องนี้มันก็ไปเต็มห้องนั้นคือเก่านั่นล่ะ อ๋อ คันบ่ คันอยากให้มันเป็นห้องน้ำกับห้องอุจจาระบ่เจาะ บ่ เขาเจาะแล้วเขาใส่ท่อสูงๆ หั่นนะ เขาบ่ได้ใส่ต่ำจุพื้นหั่นนะ ข้อยก็เลยสงสัยหั่นนะว่า บ่ แนวใด บ่เจาะเลย บ่เจาะเลย มันสิซึมผ่านอันอิฐไปเลย ตัวนั้นมันสิใช้ คือเฮาเจาะ คือเฮาเจาะต่ำแนวนี้นะ บ่แล้วมันสิไหลมาพี้อยู่บ่ ไหล อันคันเฮาเจาะสูง พัดเวลาน้ำขึ้นมาแล้วมันสิเข้าเนาะ น้ำเต็มขึ้นมาระดับมันได้ แล้วก็น้ำสิไหลมาพี้บัดนี้ เออ คันว่าต่ำไหลก็โอเคอยู่ หากบ่เคยเห็นหั้นนะ เลยแปลกๆ เฮ็ดช่างปุ๊คนหล่อ คนหล่อๆ นะนี่บ่มีเมียพี่น้อง ส่วนหลายคนหล่อนี่บ่ค่อยได้เมียดอก ส่วนหลายมีแต่คนขี้ร้ายได้เมีย คารมบ่ดีเนาะ ช่างแปะ คนหล่อ มีแต่ผู้สาวลมเอา แดดพี่น้อง สรุปมื้อนี้ก็เขาเจ้าก่อพระเสาเทคานพี่น้อง และมื้ออื่นมื้อหน้าก็คือสิยกโครงมุงหลังคาเนาะ ใกล้แล้วแหละ ใกล้สิเสร็จ เมาแดด บ่แม่นใกล้สิแล้ว ใกล้สิเสร็จ เมาแดด เออ เอาคนขี้ร้ายคือซุมเฮาเนาะ ใครแน่ ผู้เขาเจ้าเฮ็ดงานเป็นทีมนะพี่น้อง สามัคคีกันคักเด้ ผู้นี้ก็กินเอ็มร้อย ถ่าก้างจ้องให้ผู้เฮ็ดเด้ เขาเจ้าเฮ็ดนะ ช่างข้อยนะบ่เคยฮ้อนแดดพี่น้อง เพราะว่ามีบอดี้การ์ดก้างจ้องให้พร้อม สองคนนี่ก็เป็นผู้เฮ็ดจังซี้นะ คักๆ สามัคคีกันได้ทีมนี้ ฟ้าวยกโครง ฟ้าวมุงได้ สังกะสียังบ่ทันได้สั่ง จอยมันขึ้นหลายกว่าเก่าได้นี่ เพิ่นเฮ็ดแต่โครงแล้วก่อน ปีหน้ามันลงจังเฮ็ดเนาะ อ๋อ เจ้าก็ถามว่ายกโครงเหล็กแล้ว คือบ่มุงบ่ ของมันแพงบ่ ถ้ามันลงจังสิมุงบ่ โอเคเนาะพี่น้อง เดี๋ยวสิกลับก่อน แม่พญาบ่อยู่ แม่อำมาลาจักไปใส สงสัยปบแดดเมือแล้วเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ออกมาเบิ่งบ้านแม่อำมาลาพี่น้อง ความคืบหน้า ปานว่าบ้านเจ้าของ มาถ่ายคู่มื้อคู่มื้อพี่น้อง อย่าเบื่อกันเด้อเนาะ หลายคนว่ามักบ่ออยแซวแม่เฒ่าอำมาลา แล้วก็อยากให้ออกมาถ่ายคลิปเนาะ แม่น คันบ่ออยว่างก็สิออกมาถ่ายแบบนี้แหละพี่น้องเนาะ ส่วนหลายก็บ่ออยก็บ่ได้ถ่ายกับไผดอก มีแต่ถ่ายแต่กับแม่เฒ่าอำมาลาเนาะ กับถ่ายกับอลิสเบิดเท่านี้แหละพี่น้องเนาะ ถ่ายวนไปวนมาอยู่นี่แหละ จังใดก็ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้เด้อเนาะ แม่เฒ่าอำมาลาบ่อยู่มื้อนี้ ไปแล้ว สบายดี